모임도 많고 술자리도 많은 연말연시에 코골이 환자들은 각별히 주의를 기울여야 한다고 합니다. 술의 주성분인 알코올은 신체 근육을 이완시키는 효과가 있습니다. 이 때문에 음주 후에 기도까지 좁게 만들 수 있어 코골이 증상을 더욱 악화시킬 수 있다고 하는데요. 코골이 증상뿐 아니라 수면 중 호흡이 일시적으로 멈추는 수면 무호흡증은 숙면을 방해하고 저산소증에 의한 뇌졸중, 당뇨, 심혈관계 질환까지도 초래할 수 있다고 합니다. 국민건강보험공단에 따르면 수면장애 진료 원인은 2012년 35만 8천여 명에서 2016년 49만 5천여 명으로 4년간 37.9%나 크게 증가한 것으로 나타났습니다. 코골이나 수면 무호흡증이 단순한 수면의 질 저하 문제가 아니라 생명에 직접적인 영향을 주는 심각한 질병을 유발할 수 있어 수면 다원 검사를 통해 조기 발견과 치료가 무엇보다 중요한데요. 많은 코골이 환자들이 수술에 대한 두려움 때문에 방치하는 경우가 있다고 합니다. 이러한 환자들에게 식약처에서 안정성과 효과를 인정받은 개인 맞춤형 수면 무호흡 치료가 희소식이 될 것 같습니다. 코골이 무호흡증은 수면 중에 기도가 막혀 발생하는 것입니다. 치료 방법은 기도가 막히지 않도록 하는 것인데 수술보다 바이오가드가 좋은 점은 필요할 때만 간편하고 안전하게 기도를 열어줘서 무호흡증을 개선할 수 있다는 것입니다. 잠이 보약이라는 말이 있습니다. 코골이와 수면 무호흡증은 사회적 문제가 되고 있는 졸음운전은 물론 고혈압, 당뇨, 비만, 치매, 우울증, 발기부전 등 만성질환 위험도 증가시키는 것으로 나타났습니다. 수면 중 호흡장애는 잠잘 때만 나타나는 한시적인 문제로 수면 중 기도를 넓혀주는 구강삽입형 기도 확장기가 숙면에 도움을 줄 것으로 기대되고 있습니다.